ลิงน้อยธิดาลาวหายไปไส คือบ่เห็นมาช่วยการช่วยงานพ่อภูกับแม่เพิ่งอยู่ที่คาเฟ่นอนนา ทักทายสบายดี FC แฟนคลับของน้องธิดาลาวทั้งสองฝั่งของ FC ของเจบ่าวลาว บ่ว่าจะอยู่ทางฝั่งไทยฝั่งลาว ท่านผู้ชม FC แฟนคลับ เจบ่าวลาวก็ต้องขอโทษขออภัยตั้งแต่เช้าจนฮอดบ่ายสายๆ หาก็ได้เฮ็ดเป็นคลิปแรก มื้อเช้านี้เจบ่าวลาวติดภารกิจอันใหญ่หลวง จะต้องออกจากบ้านจากซอง ไปทำเรื่องทำราวอยู่ที่ทางด้านนอก หาก็จะสำเร็จเสร็จสิ้น แล้วก็เลยว่าฮีบวิ่งกลับคืนมาเฮ็ดข่าวเฮ็ดคราวให้กับ FC แฟนคลับของน้องธิดาลาวได้รับฟังไปพร้อมๆ กัน ท่านผู้ชม เวลานาทีมันก็ยับจ้อมอเข้ามาเป็นที่เรียบร้อยแล้วละ วันที่ 17 18 นี่ก็คือปางบุญใหญ่ แต่ก่อน 18 19 นี่คือปางบุญใหญ่ แต่ก่อนจะฮอดวันที่ 19 แห่แหนบุญกฐินไปยังวัดยังวา เฮามีภารกิจมานัดหมายกันอยู่ที่คาเฟ่นอนนาบ้านสวนของพ่อภูศรีวิไล ซึ่งเป็นสำนักพักพิงของน้องธิดาลาวและเอื้อยปรารถนานั่นเอง ก็มีการเคลื่อนไหวล่าสุดเมื่อ 1 ชั่วโมงที่ผ่านมานี่ ก็คือว่าต้นกฐินเนาะ หรือว่าทางลาวเขาเอิ้นว่าต้นกัน ต้นกันเนาะ ต้นกฐิน ต้นกันลอน ก็เฮ็ดเป็นต้นเรียบร้อยแล้ว โดยการเอาไม้ไผ่เนาะ มามัดตั้งขึ้นเป็นสามขา แล้วก็เอาเงินไปมัดไปห้อยไปแขวนใส่ แล้วแต่แนวคิดสร้างสรรค์ของแต่ละคนพากันเฮ็ด สำหรับบ้านนี่ก็เฮ็ดแบบนี้ เอามามัดใส่ปลายไม้ สำหรับบ้านเจบ่าวลาวละ บางท้องถิ่นก็มัดใส่ปลายไม้แนวนี้เลย บางท้องถิ่นก็เอาเชือกมัดห้อยใส่ เวลาลมพัดมันก็จะปลิวต้องนองแตงแนงต้องนองแตงแนงอยู่ ท่านผู้ชม FC แฟนคลับ มันก็หากว่ามีความสวยสดงดงามในอีกรูปแบบหนึ่ง เงินที่ได้มานี่ก็อาจจะเป็นเงินพ่อๆ แม่ๆ FC แฟนคลับของน้องธิดาลาว ของปรารถนา ของน้องไอซ์ หรืออาจจะเป็น FC แฟนคลับ หมู่เพื่อนพรรคพวกของพ่อภูแล้วก็กับแม่เพิ่ง ท่านผู้ชม เฮาก็จะได้เห็นความสามัคคีของตระกูลของศรีวิไลและก็พรรคพวกหมู่เพื่อน ปีนี้จัดเป็นปีที่ 2 เจบ่าวลาวก็คิดว่ามันคงจะเป็นปีที่ยิ่งใหญ่อีกปีหนึ่ง ที่บ่าวภูศรีวิไลได้จัดตั้งเฮ็ดบุญส่วนกุศลร่วมกับวัดกับวาอยู่ที่ถิ่นฐานบ้านอยู่ของตนเอง ท่านผู้ชม FC แฟนคลับ แล้วลิงน้อยธิดาลาวไปไส หลายคนก็ถามหาเด้ ถามหา ตั้งแต่เช้ามิดเงียบ บ่เห็นการเคลื่อนไหวของน้องธิดาลาวเลย มิดไป ท่านผู้ชม FC แฟนคลับ ตั้งแต่มื้อคืนนี้เห็นเพิ่นไลฟ์สด ดีดดองดองฮ้องเพลงให้พ่อๆ แม่ๆ ได้ฟัง แต่ก็บ่คิดบ่ฝันว่า บ่คิดบ่ฝันว่าตื่นเช้ามา บ่เห็นเรื่องราวข้อมูลข่าวสารของน้องธิดาลาวเลย ความจริงมื้อนี้นะ เจบ่าวลาวก็ตื่นมาตั้งแต่ตี 5 พุ้นได๋ แต่ก็บ่เห็นข้อมูลข่าวสารเกี่ยวกับธิดาลาว เจบ่าวลาวก็เลยมิดเงียบไป 8 โมงเช้าก็ออกไปเฮ็ดเวียกเฮ็ดวา จนหาก็เข้ามาช่วง 12 โมงครึ่งนี่ ท่านผู้ชม FC แฟนคลับ มันก็เลยเฮ็ดให้เจบ่าวลาวคลาดเคลื่อนไป บ่ได้เฮ็ดคลิปเฮ็ดข่าวเกี่ยวกับน้องธิดาลาวในเช้ามื้อนี้หั้นนะ ก็หวังว่า FC แฟนคลับของธิดาลาวก็คงบ่ลืมไลเจบ่าวลาวเนาะ บ่เห็นกันประมาณครึ่งมื้อ ก็คิดว่า ก็หวังว่าทุกคนก็น่าจะคิดฮอดคิดถึงกันอยู่คือเก่านั่นล่ะหวา ท่านผู้ชมเนาะ อันนี้ก็คือเรื่องราวล่าสุดของน้องธิดาลาวแล้วกับบ่าวภูศรีวิไล พากันกระจั่นจ้อร่วมแฮงร่วมใจกัน เฮ็ดบุญกฐินตัวนี้ เดี๋ยวเจบ่าวลาวจะไปขออ่านคอมเมนต์คำติคำชมของ FC แฟนคลับ หลังจากที่เห็นต้นกฐินแล้ว เขาเจ้ามีความคิดความเห็นคือแนวใด เดี๋ยวเจบ่าวลาวสิไปอ่านสู่ฟังกันแล้วกันเนาะ บ่ว่าจะเป็นคนลาว บ่ว่าจะเป็นคนไทย ท่านผู้ชม FC แฟนคลับ เป็นคนที่เชื่อถือเรื่องพระพุทธศาสนาอยู่แล้ว ถึงแม้นว่าไทยก็จะเปิดกว้าง ลาวก็จะแก้ไขกฎหมายแล้วว่า เมื่อก่อนนี้ลาวนี่ถือเอาศาสนาพุทธเป็นศาสนาประจำชาติ ปัจจุบันนี้แก้ไขกฎหมายแล้วเนาะ สามารถเชื่อถือได้ แต่ว่าประชากรส่วนใหญ่อยู่ในประเทศลาวเนาะ ประมาณ 85 ถึง 90 เปอร์เซ็นต์ ก็ยังเชื่อถือศาสนาพุทธอยู่ และส่วนที่เหลือก็พราหมณ์ ผี คริสเตียน พระเยซู ต่างๆ นานาไป มีสี่ห้าศาสนาแหละที่เชื่อถือกันอยู่ปัจจุบันนี้ แต่ว่าเวลาที่เฮา ฮามีบุญศีลกินทานเนาะ พ่อแม่ประชาชนก็จะพากันรวมตัวกันไปวัดไปวา มันเป็นภาพที่ประเพณีที่สวยสดงดงาม อยู่ทั้งสองฟากฝั่งแม่น้ำของ ท่านผู้ชม FC แฟนคลับ เห็นแบบนี้แล้วเจบ่าวลาวก็รู้สึกดีอกดีใจ แต่ว่าเจบ่าวลาวก็บ่มีเงินคำกำแก้ว ที่จะไปสมทบบุญนำพ่อภูศรีวิไลกับน้องธิดาลาว ก็เลยว่าเฮ็ดคลิปนี้ขึ้นมา เพื่อจะเป็นกระบอกเสียงอันหนึ่ง เพื่อเป็นการโฆษณาให้กับครอบครัวศรีวิไล ก็หวังว่าเจบ่าวลาวก็สิได้ส่วนบุญจักหน่อยหนึ่ง เพื่อเป็นการร่วมบุญนำกันเนาะ โดยการเฮ็ดคลิปโฆษณาช่วยก็แล้วกัน คันสิโอนเงินโอนคำไปให้ ก็เงินคำกำแก้ว ก็เจบ่าวลาวก็บ่มีหลาย เงินเดือนก็มีแต่ 2-3 ล้าน 2-3 ล้านนี่ค่าน้ำมูกน้ำมันเจบ่าวลาวไปเวียกไปงานนี่ก็ล้านกว่าแล้ว แล้วก็ล้านหนึ่งก็ซื้อข้าวได้เป๋าหนึ่ง เหลืออีกล้านหนึ่งไปซื้อข้าวซื้อของนี่ก็บ่พอกิน คือเดือนหนึ่งนี่เจบ่าวลาวอยู่กับแฟนสองคนนี่นะ เดือนหนึ่งคือรายจ่ายต่ำสุดสองคนทั้งอยู่ทั้งกินค่าน้ำค่าไฟ 8 ล้าน เงินเดือนเจบ่าวลาวแต่ 3 ล้าน เพราะฉะนั้นแต่ละเดือนนี่จุคอค้ำคอไว้อยู่แหละท่านผู้ชม ก็เลยว่าอาศัยเฮ็ดคลิปเฮ็ดข่าวทางช่อง YouTube พอได้เงินมาเพิ่มเดือนหนึ่ง 400-500 แบบนี้หั้นนะ พอมาจุนเจือครอบครัว แล้วภาษาอีหยังคันเจบ่าวลาวมีลูกมีเต้าขึ้นมา โอ้ย ตายท่านผู้ชม ตาย บ่ต้องเว้าเลย มีลูกมีเต้าขึ้นมาน่ะ บ่ให้เว้าเลย ขนาดสองคนผัวเมียยังแต่ละเดือนยังบวกลบคูณหาร บางเดือนก็ลุบทุน บางเดือนก็เท่าตัว ท่านผู้ชม FC แฟนคลับ เจบ่าวลาวก็มีความหวังว่าอนาคตช่องของเจบ่าวลาวก็จะมีผู้ติดตามเพิ่มขึ้น มียอดวิวหลายขึ้น ลงไปคลิปหนึ่งก็อย่างน้อยๆก็ทะลุ 50,000 บ่แม่น ลงไปคลิปหนึ่งก็อย่างน้อยๆก็ทะลุ 5,000 5,000 แบบนี้ ละมื้อหนึ่งลงจักสี่ห้าคลิป ส่ำนี้แท้เจบ่าวลาวก็สิพอมีเงินมีอยู่มีกินอยู่ ท่านผู้ชม FC แฟนคลับเนาะ เดี๋ยวไปอ่านคอมเมนต์กันแล้วกัน โอ้ เว้านอกเรื่อง คอมเมนต์แรกหลังจากที่เห็นต้นกฐินแล้วเนาะ โอ้ย พ่อภูศรีวิไลมาเลยวะเนี่ย โอ้ บ่เอาแหละ อันนี้เอาไปเป็นรูปอันนั้นซะเนาะ นี่ๆๆ ท่านผู้ชม ขออนุโมทนาบุญนำเด้อ สาธุ ว่าซั่น อันนี้เป็นคนลาวเด้อ คนนี้ก็บอกว่า สุดยอดครับ สาธุครับ ว่าซั่นเด้ สาธุค่ะ อนุโมทนาบุญด้วยครับ สาธุบุญด้วย อนุโมทนาบุญด้วย ส่วนใหญ่ก็ ท่านผู้ชม 90 เปอร์เซ็นต์เป็น ส่วนใหญ่แล้วก็จะคอมเมนต์บอกว่า สาธุบุญนำเด้อ ว่าซั่นเนาะ ผู้ใดอยู่ทางฝั่งไทยมีโอกาสไปก็ไปร่วมจักครั้งหนึ่งแน่ คือเจบ่าวลาวคงจะบ่มีโอกาสละ เงินคำกำแก้วก็บ่มีนำหมู่ ท่านผู้ชม FC แฟนคลับ ก็หวังว่าปีนี้มันจะเป็นปีที่ยิ่งใหญ่ แล้วก็จะมีคนมาเฮ็ดบุญร่วมกันกับน้องธิดาลาวกับพ่อภูศรีวิไลก็แล้วกัน ท่านผู้ชม FC แฟนคลับ สำหรับคลิปนี้เจบ่าวลาวก็นำเสนอเพียงแต่ส่ำนี้ก็แล้วกัน ฝากทุกคนกดไลค์กดแชร์ กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี